이게 산수화라 합니다. 이게 활짝 핀겁니다. 봉우리가 좀 작아서 저는 더 피면 촬영하려는데 이게 활짝 핀거랍니다. 여기 겨울에 산수화 열매입니다. 산수화의 노랗꽃입니다. 산수화가 너무 아름답습니다. 여기 장미도 필요합니다. 장미도 필요합니다. 산수화가 너무 좋아. 산수화가 너무 잘 안가고 싶습니다. 산수화의 노랗꽃 산수화가 너무 많아. 산수화가 너무 너무 좋습니다. 다음 영상에서 만나요. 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 다음 영상에서 만나요.